ভক্তমণ্ডলী, এবাকা আমি পাঠ করা যাউরিগাতা শ্রীমদ্ভগবদ্গীতা বিষ্ণুপ্রিয়া মণিপুরী ঠারে, গীতা মে প্রাণ সর্বস্বম। লেংকরেসে গিরকগ সন্ত শিরোমণি পঞ্চমহাব্রতী ভিক্ষুরাজ পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য। সম্পাদকগ মহাব্রতী কৃষ্ণানন্দ শাণ্ডিল্য, ভক্তি বিজ্ঞান প্রভাকর। শ্রী গুরু বন্দনা। গীতামৃতবাণী ব্যাখ্যান সারৈর্জনতা চিত্তাকর্ষিণং। ভক্তি দর্শন তত্ত্ব মন্থন জাতরস ধারাবর্ষিণং। সংসার মোহ জ্বালা জর্জরিত জনমানবোদ্ধারক নৌমি সদ্গুরুং ত্বাং মনোমলহরং কৃষ্ণ কৃপা বিগ্রহং। তামস ভাবহারিণে নির্মল ভক্তি বর্ষিণে। শ্রীকৃষ্ণ কৃপামূর্তয়ে গুরবে ধীমতে নমঃ। সকল বিঘ্ন বিনাশায় ভব ভয় বারণায় চ। ভগবৎ ভাবনামগ্নায় শান্তায় সদ্গুরবে নমঃ। বৈষ্ণব বন্দনা। অহর্নিশং ভগবৎপদাব্জ নীল চিত্তভৃঙ্গ। মৃষা মায়া মৃগ তৃষ্ণা তিরস্কার মুক্ত লিঙ্গ। কৃষ্ণ কথামৃত তৃপ্ত দৃপ্তান্তঃকরণ পাত্র। সাষ্টাঙ্গং নমামি সন্তং তং সমন্তাদৃষ্টিমাত্র। বাঞ্ছাকল্পতরুভ্যশ্চ কৃপাসিন্ধুভ্যো এব চ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। শিষ্টাচার পরম্পরা মঙ্গলাচরণম। নারায়ণং নমস্কৃত্য নরং চৈব নরোত্তমম্। দেবীং সরস্বতীং ব্যাসং ততো জয়মুদীরয়েৎ। অচতুর্বদনো ব্রহ্মা দ্বিবাহুরপরো হরিঃ। অভাললোচনঃ শম্ভুর্ভগবান বাদরায়ণিঃ। পার্বতী শঙ্করৌ বন্দে শ্রদ্ধা বিশ্বাসরূপিণৌ। যং নত্বা কৃতকৃত্যাঃ স্যুস্তং নমামি গজাননম্। নমো ধর্মায় মহতে নমঃ কৃষ্ণায় বেধসে। ব্রাহ্মণেভ্যো নমস্কৃত্য ধর্মান্ বক্ষ্যে সনাতনান্। বংশীবিভূষিতকরান্নভনীরদাভাৎ পীতাম্বরাদরুণবিম্বফলাধরোষ্ঠাৎ। পূর্ণেন্দুসুন্দরমুখাদরবিন্দনেত্রাৎ কৃষ্ণাৎ পরং কিমপি তত্ত্বমহং ন জানে। নমো ব্রহ্মণ্যদেবায় গোব্রাহ্মণহিতায় চ। জগদ্ধিতায় কৃষ্ণায় গোবিন্দায় নমো নমঃ। কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে। প্রণতক্লেশনাশায় গোবিন্দায় নমো নমঃ। নমস্তুভ্যং ভগবতে কৃষ্ণায়াদ্ভুতকর্মণে। অনন্তায়াদিভূতায় কূটস্থায়াত্মনে নমো। ভক্তমণ্ডলী, আজিকার পাঠহান ইলতাই শ্রীমদ্ভগবদ্গীতা সপ্তম অধ্যায় জ্ঞান বিজ্ঞান যোগ, জ্ঞান বিজ্ঞান যোগর 16 নম্বর শ্লোকেত্ত 30 নম্বর শ্লোক পেয়া আজি পাঠ অইতইতা ভক্তমণ্ডলী। কত ভুল ত্রুটিতে থাইতই, নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া গ্রহণ করবাং। চারিজাত ভক্ত মানাই 16 নম্বর শ্লোকেত্ত 19 নম্বর শ্লোকর ভিতরে ব্যাখ্যা অইতই চারিজাত ভক্ত মানাই। চতুর্বিধা ভজন্তে মাং জনাঃ সুকৃতিনো অর্জুন। আর্তো জিজ্ঞাসুরর্থার্থী জ্ঞানী চ ভরতর্ষভ। পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা। চতুর্বিধা ভজন্তে মাং জনাঃ সুকৃতিনো অর্জুন। আর্তো জিজ্ঞাসুরর্থার্থী জ্ঞানী চ ভরতর্ষভ। ইমাঠারে চারিজাত লামচেত হবা পুণ্য চেলপা মানুয়ে মোরে নিংকরতারা। ভক্তমণ্ডলী, অনুবাদ করিয়া থদেসে পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে। চারিজাত লামচেত হবা পুণ্য চেলপা মানুয়ে মোরে নিংকরতারা। আকতা অইলাতাই বিপদ আপদে পড়িয়া হীন দুঃখই জ্বলতারা দুঃখীপা জন ঔতা। আরাক জাতাহান অইলতাই নিজর আত্মাগরে নিজে চিনানি মনেয়া আত্মতত্ত্ব জ্ঞানর য়ারি পরি আংকরেকুরা ঔতা। তানুর থাংনাত নিংকরতারা ভক্ত ঔতা অইলাতাই স্বার্থসিদ্ধির মতলব হারল ধন পয়সা মাগেকুরা, ইন্দ্রিয় ভোগর হারৌপা মিটানির নানান বিনান চিজ মাগেকুরা জন ঔতা। এ তিনতারাংত জিঙে মোরে নিংকরেকুরা মানু অইলাতাই ভাবহান সেঙইয়া আত্মজ্ঞানী নিষ্কাম ভক্ত যোগী গিরিগিথানি। হে ভরতর্ষভ অর্জুন, এরে মাতে গেলুগা চারি জাতর ভক্ত মানাইয়ে মোরে ভজতারাতা বুলিয়া হারপেইস। তেষাং জ্ঞানী নিত্যযুক্ত একভক্তির্বিশিষ্যতে। প্রিয়ো হি জ্ঞানিনোঽত্যর্থমহং স চ মম প্রিয়। ইমাঠারে তানুর হাবির মা জ্ঞানী ভক্ত ঔতা মোরে মূল ফাতকো চিনিয়া, হৃদিগো ডালিয়া মোরে একান্ত ভাবহানলো নিংকরেকুরাতা। মি জ্ঞানী ভক্ত ঔগরাং মিয়াম নুংসিপা মাপুগো। মি জ্ঞানী ভক্ত ঔগরাং মিয়াম নুংসিপা মাপুগো। তাও মোরতা আরুপা নুংসিপা মানাইগো। উদারাঃ সর্ব এবৈতে জ্ঞানিত্বাত্মৈব মে মতঃ। আস্থিতঃ স হি যুক্তাত্মা মামেবানুত্তমাং গতিম্। উদারাঃ সর্ব এবৈতে জ্ঞানিত্বাত্মৈব মে মতঃ। আস্থিতঃ স হি যুক্তাত্মা মামেবানুত্তমাং গতিম্। ইমাঠারে হাবি ভক্ত যোগীও উদার, সাধু সন্ত মহন্ত মানু। তানুর মা জ্ঞানী ভক্ত ঔগতে মোর ঠৈগ বুলিয়া হারপেইস। এহান মোর মনর কথাহান, পরমেশ্বর ভগবান শ্রীকৃষ্ণই অর্জুনরে মাতেরতা, এহান মোর মনর কথাহান। জ্ঞানী ভক্ত ঔগতে মোরে মূল ফাতকো হারপেয়া, য়ৌপেয়া, ভাবহান লেপকো কাত করিয়া, মোর তুলো সামইয়া, নিক্কা নিক্কা মেত্তমকাহান পেয়াও না পাহুরিয়া, মোরে আংসিনা নিংসিঙে ভজেকুরাগো। ঔহাল্ল তা উত্তম গতিহাল্ল গজেদে উজেয়া মোরাং ভৌয়া, গজেদে উজেয়া মোরাং ভৌয়া নিশ্চিন্ত ভাবহাল্ল ওয়াই সাঙইয়া হারৌপার সাগরহানাত হাতুরেরগো। ভক্তমণ্ডলী, পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা কথাতা, বহূনাং জন্মনামন্তে জ্ঞানবান মাং প্রপদ্যতে। বাসুদেবঃ সর্বমিতি স মহাত্মা সুদুর্লভঃ। ইমাঠারে ইয়ামপারা জন্ম জন্মান্তর মোরে ভজতে ভজতে জ্ঞানী ভক্ত মানাই ঔগ মোরে হাবির গজর ভগবানগ বুলিয়া ভাবহান লেপ পারের। বাসুদেব শ্রীকৃষ্ণ গিরকে মোর হাবি নিংখৌরাং চাম করে দেখুরা মূল প্রভু গিরকগ। এরে ভাব এহানাত যে ভক্তগই চপক লেপ পারেসে গিরক ঔগ আতাংপা মহাত্মা গিরকগ। সকাম স্বার্থাভিলাষী ভক্তগ, 20 নম্বর শ্লোকেত্ত 23 নম্বর শ্লোকর ভিতরে এ ব্যাখ্যা আছেতা। সকাম স্বার্থাভিলাষী ভক্তগ। কামৈস্তৈস্তৈর্হতজ্ঞানাঃ প্রপদ্যন্তে অন্যদেবতাঃ। কামৈস্তৈস্তৈর্হতজ্ঞানাঃ প্রপদ্যন্তে অন্যদেবতাঃ, তং তং নিয়মমাস্থায় প্রকৃত্যা নিয়তাঃ স্বয়া। ইমাঠারে জাত জাত কামনা বাসনা থুঙনিরকা, তঙাল তঙাল দৌ নিংকরেকুরা স্বার্থী বুদ্ধিবাট্টি ভক্তই ঔ দৌ উতারে তুষ্ট করানির ব্রত, পূজা, উপবাস কিতাকিতি বিভিন্ন নিয়ম মানিয়া নিজর স্বভাব প্রকৃতি হাবি পুলকাত কাত করতারা। যো যো ইয়াং ইয়াং তনুং ভক্তঃ শ্রদ্ধয়ার্চিতুমিচ্ছতি, তস্য তস্যাচলাং শ্রদ্ধাং তামেব বিদধাম্যহম্। যেগই যেগই যে যে দৌর মূর্তিগ শ্রদ্ধা ভক্তিহাল্ল পূজার্চনা করানি মনেইতারা, তানুর মন ঔহানাত মিয়ৌ ঔ দৌর শ্রদ্ধা ভক্তিহান বরা দেউরিগ। যেগই যেগই যে যে দৌর মূর্তিগ শ্রদ্ধা ভক্তিহানলো পূজার্চনা করানি মনেইতারা, তানুর মন ঔহানাত মিয়ৌ ঔ দৌর শ্রদ্ধা ভক্তিহান বরা দেউরিগ। স তয়া শ্রদ্ধয়া যুক্তস্তস্যারাধনমীহতে। লভতে চ ততঃ কামান্ ময়ৈব বিহিতান্ হি তান্। ইমাঠারে ঔ ভক্ত উগৌ মি লেপ করে দিলু শ্রদ্ধা ঔহানলো একচিত্ত অইয়া যেহান পানা মনার ঔহান পা পারিল মাটিক দৌ ঔগরে তা আরাধনা করানির হতনা করের। দৌ ঔগ তার সেবা পূজা নিঙে তুষ্ট অইয়া মোরাং প্রার্থনা করলক উড়ি, ঔ সকাম ভক্ত উগরে মি আশা নিংপা থুম করে দেউরি। অন্তবত্তু ফলং তেষাং তদ্ভবত্যল্পমেধসাম্। দেবান্ দেবযজ্ঞো যান্তি মদ্ভক্তা যান্তি মামপি। ইমাঠারে স্বার্থী বুদ্ধিবাট্টি ভক্তর কামনা সিদ্ধ ফল ঔতা মেত্তমকারকা হারৌপা দিয়া পারেরতা। ঔ ফল উতা অজর অমরতা নাগই। তানুর বুদ্ধি লৌসিং কমনির কারণে খানিপ্পা হারৌপার সালে জাত জাত দৌ ভজতারাতা। জাত জাত দৌ ভজতারা। তানুর বুদ্ধি লৌসিং কমনির কারণে খানিপ্পা হারৌপার সালে জাত জাত দৌ ভজতারা। ক্ষণস্থায়ী দৌ নিংপালো দৌ ভজেকুরাই দৌর ক্ষণিক কৃপা পেইতারাতা। মোর ভক্ত মানায়ে মোরাং আকুয়া লাফইতারাগা। পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা, মোর ভক্ত মানায়ে মোরাং আকুবালা, আকুবালা ফইতারাগা। ভগবৎ স্বরূপ তত্ত্ব 24 নম্বর শ্লোকেত্ত 30 নম্বর শ্লোক পেয়া। অব্যক্তং ব্যক্তিমাপন্নং মন্যন্তে মামবুদ্ধয়ঃ। পরং ভাবমজানন্তো মমাব্যয়মনুত্তমম্। ইমাঠারে হে অর্জুন, বুদ্ধিবাট্টি জন ঔতাই মোরে তানুর ঠুনা অনিত্য দেহাপালপা মানুগ বুলিয়া খালকরতারা। বুদ্ধিবাট্টি জন ঔতাই মোরে তানুর ঠুনা অনিত্য দেহাপালপা মানুগ বুলিয়া খালকরতারা। ভগবানরে এ বুদ্ধিবাট্টি মানুতাই তানুর সাদে অনিত্য দেহাপালপা মানু আগ বুলিয়া খালকরতারা। মাতেরতা, মোর লুপা আড়ুপা ভাব ঔহান হার নাপেয়া তানু মোরে লেই করে দেখতারা। ভক্তমণ্ডলী, লেই করে দেখতারা। ভগবান শ্রীকৃষ্ণরে লেই করে দেখতারা, তা হার নাপেইলা করে না চিনলান। কংসয়ও না চিনল। এতা বারা রাজাগো, আস্তা দুনিয়া হাবি জয় করে। নাও চিনল। তা খানি পারা বুদ্ধি আলো, তা মনে করে তা তাই ভগবান। ভগবানরে মুঙহানাত থেয়া না চিনে। এসাদে অবহেলা করতারা। স্বয়ং ভগবানরে মুঙহানাত দেখিয়া অবহেলা করতারা। মাতেরতা বুদ্ধিবাট্টি জন ঔতাই। শক্তিহানতে ইয়ামপারা কংসর, বুদ্ধিহানতে বাট্টি অসে। ভগবানরে না চিনল হানতে বুদ্ধিহানতে আর কুরাং থাইলা। সাধারণ মানু তাই তার দেখি ক্ষমতা নেই, উতাইতে ভগবানরে চিনলা হানতে, তাতে না চিনল হানতে। শক্তিহান ইয়াম অইতে পারে, কিন্তু ভক্তিহানতে নেই। ভগবানরে চিনে নল। ভক্তি ছাড়া ভগবানরে চিনানি অসম্ভব। বুদ্ধি বাট্টি, যেই জন কৃষ্ণ বোঝে সে বড় চতুর। আরে কৃষ্ণ না বুঝতারা তা বুদ্ধি বাট্টিতা। বুদ্ধিবাট্টি জন উতাই মোরে তানুর ঠুনা অনিত্য দেহাপালপা মানুগো বুলিয়া খালকরতারা। মোর লুপা আরুপা ভাব উহান হার না পেয়া তানু মোরে লেই করে দেখতারা। মূলে মি অব্যক্ত পরমেশ্বরগ। মূলে মি অব্যক্ত পরমেশ্বরগ। অব্যক্ত পরমেশ্বরগ মানে ব্যক্ত নাও অসে, মানে হার নাও পাসি, তারে নাও চিনেসি, নাও দেহেসি, ইয়াতে কিসাদে চিনতাই। বলে অব্যক্ত বুলে না। মূলে মি অব্যক্ত পরমেশ্বরগ, মোরে অজ্ঞানী জন ঔতাই চিনে নারতারা। মোরে অজ্ঞানী জন ঔতাই চিনে নারতারা। জ্ঞানী তাই চিনতারা। কৃষ্ণ জ্ঞানেই জ্ঞান। কৃষ্ণ চিনেসি উইতা চিনতারা। কৃষ্ণ জ্ঞান। এগো কৃষ্ণ বস্তু জ্ঞান, হাব্বি রকমর জ্ঞান যেগর ভিতরে হমাসে, ঔগই ভগবান চিনে। প্রকৃত জ্ঞান উহান যেগর ভিতরে হমাসে, ঔগই ভগবানরে চিনের তা। দল মাত্রা মোরে অজ্ঞানী জন উতাই চিনে নারতারা। মোর ভাবহান অব্যয়হান। মোর ভাবহান অব্যয়হান, ব্যয় করলেও না কমের, উহান ইলতাই ভগবান। ভগবান এগো অব্যয়গ। অক্ষয়, অব্যয়। খরচ করলেও না কমের, উহানর মাত্রা অব্যয়। ব্যয় করলে না কমের, অব্যয়। মোর ভাবহান অব্যয়হান, হাবির গজরহান বুলিয়া হারপেইস। হাবির গজরহান বুলিয়া হারপেইস। তার ভাব উহান হাবির গজর। তা হাবির গজরগ। নাহং প্রকাশ সর্বস্য যোগমায়া সমাবৃতঃ, যোগমায়া সমাবৃতঃ। মূঢ়ো অয়ং নাভিজানাতি লোকো মামজমব্যয়ম্। ইমার ঠারে, মি মোর যোগমায়াহানল মোরে লুকেয়া থৌরি। যোগমায়াহানল ভগবান শ্রীকৃষ্ণ তারে তা লুকেয়া থরতা। তা তারে তা লুকেয়া থইল হানতে কিসাদে ব্যক্ত হইতইতা, কিসাদে মানুয়ে হারপেইতাইতা, উহানল তা ইলতাই অব্যয়গ। আছে কিন্তু যোগমায়াহানল তারে তা লুকেয়া থর। স্বয়ং পরমেশ্বর ভগবান ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ। তো ঔ ভগবান হাবির গজর ভগবানগই, তারে যদি তা নিজে লুকা বেলার, তাহলে কুঙ্গই হারপেইতই, কুঙ্গই দেখতই গো। আচ্ছা, তা যোগমায়ারেলো তারে তা লুকেয়া থর বুলে এরে প্রকাশ করলো তা। মাতের তা, এ গীতাহানাত তা নিজর কথা তা মাতে মাতে যারগা তা। মি মোর যোগমায়াহানল মোরে লুকেয়া থৌরি, হাবিরাং দেহা না দৌরি। হাবিরাং দেহা না দৌরি। এর মানে কোনো কোনো তারাং দেহা দের, তার হয়তো পরম ভক্ত উহাদের, হাবিরে তে নাও দেখার। তবু মাতে তার, তা ইলতাই অব্যক্ত পরমেশ্বর, পরমেশ্বরগ। তা তারে নিজরে যোগমায়ারলো তা নিজরে লুকেয়া থর। তে তারে নিজরে লুকেয়া থইল হানতে অব্যক্ত ইয়া থাই। নেইগো নাগই। আছে, কিন্তু নিজরে লুকেইল আর আমি না দেখিয়ার। হাবিরাং দেহা না দৌরি, হাবিরাং মি দেহা না দৌরি। মি জগত এহানর অক্ষর অব্যয় মাপু গিরকগ। মি জগত এহানর অক্ষয় অব্যয়, ক্ষয় করলেও না কমের। আর তা কোনোদিন ক্ষয়ও না। যত জগত এহানাত আছে জিনিস এতা ক্ষয় করলে কমের, খরচ করলে কমের, কিন্তু পরমেশ্বর ভগবান ক্ষয় করলেও না কমের, জিগর সাথে। জিয়াগত হাজার জি নিলেগাও এ জিয়াগ কমেরগো নাগই। ভগবান ঔসাদে তারাং তো জগত এহান হাবিও নুকুললেও তারতা নাও কমের। পারলো অক্ষর অব্যয় মাপু গিরকগ। অর্জুনরে মাতেরতা, মি জগত এহানর অক্ষর অব্যয় মাপু গিরকগ। তত্ত্বজ্ঞান এহান মায়ামুগ্ধ মানুয়ে পা নুয়ারতারা। এরে তত্ত্বজ্ঞান এহানে, কৃষ্ণ তত্ত্বজ্ঞান এহান মায়ামুগ্ধ, মায়ালো মুগ্ধ আসি জন উতাই পানা নুয়ারতারা। হে জগত এহান সত্ত্ব রজ তম গুণে, সত্ত্ব রজ তম গুণে চালারহান। এহান মায়ার জগৎহান। হ্যাঁ। তে মায়াজাল এহানাত হমিলে ভগবানরে চিনানি মুশকিল। মায়াহানাত হমিয়া এতাই এহানেই নুঙেই অসে বুলিয়া যেগই খালকরের উগই ভগবান চিনে নুয়ারতই। কিন্তু জ্ঞানীগইতে এ মায়াজাল এহানর ভিতরে থাইয়া ভগবান নিংকরের। ভগবান নিংকরতে নিংকরতে মায়াজালহানাত্ত ছুটিয়া ভগবানরাং ফৌঅরগা। আর অজ্ঞান মূর্খগইতে এহানে নুঙেই অসে বুলে ভগবানরে চিন্তাও না করের, ভগবানর কথা না হুনের। এতাই নুঙেই অসে, এতাই নুঙেই অসে বুলে। ঔহানলো তত্ত্বজ্ঞান এহান মায়ামুগ্ধ মানুয়ে পা নুয়ারতারা, এরে কৃষ্ণ তত্ত্বজ্ঞান এহান মায়ামুগ্ধ মানুয়ে পানা নুয়ারতারা। তা মুগ্ধই আসি হানতে। এহানেই আমারতা লইলে, এহানেই আমি, এহানাতেই আমি হাবি নুঙেই আসি, এহানাত্ত নুঙেইতা আর নেই বুলে মনে করলা তাইতে আর ভগবানর তত্ত্বতে কিসাদে হারপেইতা? তো মাত্র তত্ত্বজ্ঞান এহান মায়ামুগ্ধ মানুয়ে পা নুয়ারতারা। বেদাহং সমতীতানি বর্তমানানি চার্জুন, ভবিষ্যাণি চ ভূতানি মাং তু বেদ ন কশ্চন। ইমাঠারে হে অর্জুন, মি হাবি অতীতর য়ারি হারপাসু। মি হাবি অতীতর য়ারি হারপাসু। বর্তমানে যেতা ঘটের ঔতা দেহৌরি, হুনৌরি, হারপাউরি, বারো ভবিষ্যতেও কিতা কিতা ঘটতই, ঔতাও হাবি মি হারপাউরি। পরমেশ্বর ভগবান, তা হাবিতা হারপার, অতীত, ভূত, ভবিষ্যৎ, বর্তমান হাবি হারপার। জগত এহানর হর্তা কর্তাগ তাই, হাতে হাবিতা তা হারপার। মাতেরতা মি হাবিতা হারপাউরি, ভূত, ভবিষ্যৎ, বর্তমান হাবিতা হারপাউরি। অথচ মোরে হারপাকুরা চিনেকুরা মানু আগৌ নেই। অথচ মোরে হারপাকুরা চিনেকুরা মানু আগৌ নেই। ভগবান শ্রীকৃষ্ণ অর্থাৎ পরমেশ্বর ভগবান শ্রীকৃষ্ণরে চিনানি সম্ভব নাগই। তার নাং উহানর মাহাত্ম্যহান হারপানিকা বুলিয়া। পরমেশ্বর ভগবান যেই নাম শ্রীকৃষ্ণ, তার নাং উহানর মাহাত্ম্য, হরিনামর মাহাত্ম্য হারপানিকা বুলিয়া নারদ মুনি। নারদ মুনি ব্রহ্মারে গিয়া আংকরেরতা হরিনামর মাহাত্ম্যহান খানি হুনু, আমি হারপা নুয়ারিয়া থাইলু, হেহান হার না পেয়া থাইলু। ব্রহ্মাই মাতের, মিও হার না পাসু। তি মহাদেবরাং যা, পরম ভক্ত মহাদেব, দেবাদিদেব মহাদেব, কৃষ্ণর পরম ভক্ত, ভগবান শ্রীকৃষ্ণর পরম ভক্তগ, তারাং যাগা। তে মহাদেবরাং গেলগা, তে মহাদেবে মাতের, না মি হার না পাসু, তি বিষ্ণুরাং যাগা। মাহাত্ম্যহান ব্রহ্মায়ও হার না পাসু বুলের, মহাদেবেও হার না পাসে বুলের, বিষ্ণুরাং দিয়া পেঠেইলা, বিষ্ণুরাং। বিষ্ণুয়ে মাতল, তি যমপুরী যা, যমরাজারাং যা। তে যমরাজারাং গেলগা। তে যমরাজাই তার নরক কুণ্ড উতাতে দিয়া পেঠাইল, উগদে বুলাহান দেগা। গিয়া চারগাতে নরক কুণ্ড না পাপী এতাও মাটি হিমপেইতারাতা। যমদূত এতাই এতারে দিতারা, দিগদারিহান এতা দেহিয়াতে নারদ মুনি নারায়ণ নারায়ণ বুলিয়া নারায়ণর নাঙ এহান সল করল। এ নারায়ণর নাঙ এহান হুনানির যতগই হুনলা, কোটি কোটি পাপী, এরে নাঙ এহান হুনানির লগে লগে হাবি যমকুণ্ডত্ত উঠে মুক্তি পেয়া হাবি গজে দেখে জানা করলা। এতা হাবি জানা করলা। তা মাতের মাহি, তা উচ্চারণ করের মাহি কোটি কোটি অসংখ্য পাপী এতা হাবি মুক্তি পেয়া জানা করলা। যমরাজাই পিছেদে নারদ মুনিরে আটকেইল, যমপুরীহান খালি না করে দিবে নাই। এসাদে তার নাঙ উহানর মাহাত্ম্যহান এসাদে। যেই নাম সেই কৃষ্ণ, নাঙ উহানেই ভগবান। যেই নাম সেই কৃষ্ণ শাস্ত্রর কথা। নাঙ উহানেই ভগবান। নাম নামী অভেদ। নাঙ উহানে নামীগই আগ। তে এসাদে ভগবান। আচ্ছা, তারে কুঙ্গই চিনতইব? নারদ মুনি পে, নারদ মুনি সাদে ভক্ত আহিতা। তাও কৃষ্ণ তত্ত্ব হার না পেয়া, হ্যাঁ, হারপানিকা বুলিয়া বুলাত লাগেছে। ঔহানলো মাতেরতা ভগবান শ্রীকৃষ্ণ মাতেরতা, অথচ মোরে হারপাকুরা, চিনেকুরা মানু আগৌ নেই। মোরে হারপাকুরা, চিনেকুরা মানু আগৌ নেই। ইচ্ছাদ্বেষসমুত্থেন দ্বন্দ্বমোহেন ভারত। সর্বভূতানি সম্মোহং সর্গে যান্তি পরন্তপ। ইমাঠারে হে ভারতমণি অর্জুন, হে ভারতমণি অর্জুন, তেইপাং মানুর টাটি খৌরাং, হিংসা নিন্দা, দ্বেষ বিদ্বেষেত্ত জরম অর দ্বন্দ্বমোহই জাপ দিয়া, তেইপাং মানু এতা হাবি সম্মোহিত অনার কারণে হে শত্রুরে জ্বালাকুরা অর্জুন। তেইপাং মানুর টাটি খৌরাং, তেইপাং মানুর টাটি খৌরাং, হিংসা নিন্দা, দ্বেষ বিদ্বেষেত্ত জরম অর দ্বন্দ্বমোহই জাপ দিয়া তেইপাং মানু এতা হাবি সম্মোহিত অনার কারণে হে শত্রুরে জ্বালাকুরা অর্জুন, সংসারে বারে বারে জরম অনির পথগল চলেসিতা। সংসারে বারে বারে জরম অনির পথগল চলেসিতা। ভক্তমণ্ডলী, এ সংসার এহানরেই হাবির গজরান এহানাতে হাবিত্ত, হাবির নুঙেইপাতে এহানাতেই আসেহান বুলিয়া যেতাই নিংকরতারা ভগবানরে পাহুরিয়া ভগবানরে নাও নিংসিংতারা। হ্যাঁ। এসাদে সংসার এহানলো মত্ত ইয়া থাইলা হানতে যেগদে মনহান যারগা উগদে হইতা নাই। যত জরম অইতারা মাহি এরে সংসারে। সংসার এহানাত বারে বারে জরম অরতে থাইলে কিয়া বুল্লে সংসার এহানেই তানু কামারে দরলা হানতে। এহানাত্ত মন এহানরে শেষিয়া ভগবানর উগদে নিয়া নুয়ারলাগা হানতে। যেগদে মনহান যারগা উগদে ভগবানে দিয়া পেঠাদের। ভক্তমণ্ডলী, যেগই সংসারর চিন্তা করের উগই এ জগত এহানাত বারো জরম অর। এসাদে বারে বারে জরম অনার পথ উগল চলেসিতা। বুলেরতা সংসারে বারে বারে জরম অনির পথগল চলেসিতা। বুলেরতা। येषां त्वन्तगतं पापं जनानां पुण्यकर्मणाम्। ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। ইমার ঠারে, যে পুণ্য চেলপা মানুর অন্তর্গত আসে পাপ ঔতা, যে পুণ্য চেলপা মানুর অন্তর্গত আসে পাপ ঔতা, হবা কাম করতারা ঔতার সকপা পেয়া চানাপা ককর। কোনো কোনো পুণ্য চেলপা মানু আসি, তানুর ভিতরেও, অন্তরেও খানি খানি পাপ থাপড়েরগা। ঔ পাপ ঔতা, হবা কাম করতারা ঔতার সকপা পেয়া চানাপা ককর। হ্যাঁ, হবা কাম করেকুরা সাধু সঙ্গ পেইলে ঔ পাপ উহানি ককয়া যারগা, চানাপা ককর। তানু দ্বন্দ্বমোহর দ্বিমন দিশা ভাবহান এরা দিয়া, মোরাং নিষ্ঠাব্রত হাল্ল চেতক দরিয়া লেপয়া মরে বসতারা। ঔতাই, ঔ ভক্ত ঔতাই তানুর দ্বিমন দিশা ভাবে এগদে অইতাং না হৌগদে অইতাং, ভগবান নিংকরতাং না না এ সংসারর এ নুঙেই নুংসিপা এতালো মত্ত ইয়া থাইতাং। আচ্ছা, এসাদে দ্বিমন দিশা ভাব এতা তানুর এরা দিয়া, মোরাং নিষ্ঠাব্রত হাল্ল চেতক দরিয়া লেপয়া মরে বসতারা। এসাদে দ্বিমন দিশা নাইয়া, তানুর মনর ভিতরেত্ত দ্বিমন দিশাতা শেষিয়া ভগবানরে নিষ্ঠাব্রত হাল্ল চেত করে দরিয়া লেপয়া মরে বসতারা বুল। ঔসাদে মানুতে। পুণ্য চেলপা মানু তার ভিতরেও খানি পাপ থাইতে পারে, কিন্তু তা সাধু সঙ্গর প্রভাবে যেতাই হবা কাম করতারা উতার সকপা পেয়া, সকপা পেয়া চানাপা ককর, উতার ভিতরে আসে পাপ উতা হাবি চানাপা ককর। তানু দ্বন্দ্বমোহর, দ্বন্দ্বমোহর, এগদে অইতাং না হৌগদে অইতাং, এসাদে দ্বন্দ্বমোহর দ্বিমন দিশা ভাবহান এরা দিয়া, মোরাং নিষ্ঠাব্রত হাল্ল চেতক দরিয়া লেপয়া মরে বসতারা। হ্যাঁ, এতা লেপয়া বসতারা। আর ভগবানরাংত মনহান অন্যগদে নানতারা। পুরা লেপয়া বসতারাতা। ভালো, সাধু সঙ্গ, সাধু সঙ্গ সর্বশাস্ত্রে কয়, তিলেক মাত্র সাধু সঙ্গে কৃষ্ণ প্রাপ্তি হয়। সাধু সঙ্গতা পেইলা হানতে তার ভিতরর পাপ উতা হাবি ককইল ককুরতে পুরা মন সেঙয়া ভগবানরে নিংকরতারা নিষ্ঠালো। ভগবান পেইতারা। হ্যাঁ, ভালো, তিলেক মাত্র সাধু সঙ্গে কৃষ্ণ প্রাপ্তি হয়। ক্ষণমিহ সজ্জন সঙ্গতিরেকা ভবতি ভবার্ণব তরণে নৌকা। শঙ্করাচার্য মাতেরতা। ক্ষণমিহ সজ্জনসঙ্গতিরেকা। খানি পারা সাধুর সঙ্গ। ঔহানে ভবসাগর লালনির সময় নৌগ লইয়া আহের। জরামরণমোক্ষায় মামাশ্রিত্য যতন্তি ये। ते ব্রহ্ম তদ্বিদুঃ কৃৎস্নমধ্যাত্মং কর্ম চাখিলম্। ইমাঠারে জরামরণর জ্বালাহানাত্ত মুক্ত অনি মনেইয়া যে ভক্ত মানায়ে মোরাং হাবিতা কাত করিয়া আশ্রয় লইতারা, তানু পরব্রহ্ম তত্ত্বজ্ঞান ইলেইলেইক পাপারতারা। ঔপেত্ত হাবি আধ্যাত্মিক কামর তত্ত্বজ্ঞানহান পুকইতারা। ভক্তমণ্ডলী, জরামরণর, এরে জরামরণ, জগত এহানাত জরামরণ আছে। জন্ম, মৃত্যু, বিবাহ, জরা, বার্ধক্য, বুড়াইয়া যে হিমপেইতারা, এসাদে কততা জগত এহানাত, আর তা জীবন এহানর মাঝে কত ধরনের পরিবর্তন। এসাদে জরামরণর জ্বালা, এতা জ্বালাতাত্ত মুক্ত অনি মনেইয়া, জরম অইতাই মাহি এরে জ্বালাতা ভুগতে থাইতারা হান্তে, এতাত্ত মুক্ত অনি মনেইয়া যে ভক্ত মানায়ে মোরাং হাবিতা কাত করিয়া আশ্রয় লইতারা। এ জগত এহানাত বারে বারে জরম অইয়া এ জরা মরণ, এতা হাবি জ্বালা যন্ত্রণাতাত আর মি না মনাউরি, হে প্রভু। হে, মোরে এহানাত্ত মুক্তি দে। এতা মুক্ত অনি, জরা মরণর জ্বালাহানাত্ত মুক্তি অনি মনেইয়া যে ভক্ত মানায়ে মোরাং হাবিতা কাত করিয়া, ভগবানরাং হাবিতা কাত করিয়া সমর্পণ করিয়া আশ্রয় লইতারা, তানু পরব্রহ্ম তত্ত্বজ্ঞান ইলেইলেইক পাপারতারা। ভগবানর আশ্রয় লইলা হান্তে তানু পরব্রহ্ম তত্ত্বজ্ঞান ইলেইলেইক পাপারতারা। ভগবানর শরণ নিলাগাতে ভগবানরে চিনতা নাই। আরে দূরেই থাইয়া সংসারলো মজিয়া থাইলে তো ভগবানরে কিসাদে চিনতাইতা? যেতাই এসাদে ভগবানর আশ্রয় লইতারা, তানু পরব্রহ্ম তত্ত্বজ্ঞান ইলেইলেইক পাপারতারা। ঔপেত্ত হাবি আধ্যাত্মিক কামর তত্ত্বজ্ঞানহান পুকইতারা। ঔপেত্ত হাবি আধ্যাত্মিক জ্ঞানলো তানু পরিপক্ক অইতারা, পুকইতারা। সাধিভূতাধিদৈবং মাং সাধিযজ্ঞঞ্চ ये বিদুঃ। প্রয়াণকালেঽপি চ মাং তে বিদুর্যুক্তচেতসঃ। ইমাঠারে মোরে আশ্রয় করিয়া নিংকরানির গুণে, পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা, মোরে আশ্রয় করিয়া নিংকরানির গুণে আধ্যাত্মিক, আধিভৌতিক বারো আধিদৈবিক কাম কিতাকিতির তত্ত্বজ্ঞানহান জ্ঞান বিজ্ঞানর মিঙালে ইঙাল ঙালইয়া অন্তরাত্মাগ মোরাং কাত করিয়া সাধন ভজন করতে করতে ভজন সিদ্ধ ভক্ত মানাই ঔতা যোগশুদ্ধ যোগযুক্ত দৃষ্টিল মোরে মুঙে দেহে দেহে মোর পদখয়াত নিংসা মাপিগ কাত করিয়া টেইপাং দেহাগ এরা দেনার খেন্তামে মোরাং মুঙে সাজারাঙ্গ অইয়া সমাধিতারা চিত্তগ কাত করিয়া মোরে সা সা করে চিনে পারতারা। ভক্তমণ্ডলী, ভগবান শ্রীকৃষ্ণই মাতেরতা মোরে আশ্রয় করিয়া নিংকরানির গুণে আধ্যাত্মিক, আধিভৌতিক বারো আধিদৈবিক কাম কিতাকিতির তত্ত্বজ্ঞানহান জ্ঞান বিজ্ঞানর মিঙালে ইঙাল ঙালইয়া অন্তরাত্মাগ মোরাং কাত করিয়া সাধন ভজন করতে করতে ভজন সিদ্ধ ভক্ত মানে দেহে দেহে মোর পদখয়াত নিংসা মাপিগ কাত করিয়া টেইপাং দেহাগ এরা দেনার খেন্তামে মোরাং মুঙে সাজারাং অইয়া সমাধিতারা চিত্তগ কাত করিয়া মোরে সা সা করে চিনে পারতারা। ওঁ গীতাসুপনিষৎসু ব্রহ্মবিদ্যায়াং যোগশাস্ত্রে শ্রীকৃষ্ণার্জুনসংবাদে জ্ঞানবিজ্ঞানযোগো নাম সপ্তমোঽধ্যায়ঃ। শ্রীমদ্ভগবদ্গীতার উপনিষদ কথামৃতর ব্রহ্মবিদ্যা তত্ত্বর যোগশাস্ত্র চর্চার শ্রীকৃষ্ণার্জুনর আত্মতত্ত্বর আঙকরা লাককরা য়ারিপরিত জ্ঞান বিজ্ঞান যোগ বুলতারা সপ্তম অধ্যায় এহান এমাপাত পূর্ণ অইল। ওম তৎসৎ। ভক্তমণ্ডলী, আজিকার পাঠহান লমনির পথে এবাকা মাহাত্ম্য চুটিয়াগ। এ অধ্যায় এহান এপেই লমইল, আহের বুধবারে ভাবার্থ, এ অধ্যায় এহানর ভাবার্থ তত্ত্ববোধিনী পাঠ অইতই। ভক্তমণ্ডলী, এবাকা মাহাত্ম্য চুটিয়াগ। শ্রীভগবান উবাচ। পরমেশ্বর ভগবান শ্রীকৃষ্ণই মাতেরতা। গীতা মে পরমা বিদ্যা ব্রহ্মরূপা ন সংশয়ঃ। অর্ধমাত্রাক্ষরা নিত্যমনির্বাচ্য পদাত্মিকা। গীতা মে পরমা বিদ্যা ব্রহ্মরূপা ন সংশয়ঃ। অর্ধমাত্রাক্ষরা নিত্যমনির্বাচ্য পদাত্মিকা। গীতাহানে মোর, এহান ইমাঠারে পণ্ডিত কার্তিক চন্দ্র শাণ্ডিল্য গিরকে অনুবাদ করিয়া থদেহেতা, গীতাহানে মোর ব্রহ্মস্বরূপিণী পরমার্থ বিদ্যাহান। এহানাত মোরতা কোনো সন্দেহ নেই। গীতাহানে মোর অর্ধমাত্রা ওমকার, ওমকার ঔহানর মাত্রাতা। অর্ধমাত্রা ওমকার তত্ত্বজ্ঞানর মিহুলগ। গীতাহানে মোর অর্ধমাত্রা, এপেই ব্রেকেটে ওমকার, ওমকার বুলিয়াই করিয়া থদেছে, ওমকার ঔহানরে অর্ধমাত্রা বুলে। গীতাহানে মোর অর্ধমাত্রা ওমকার তত্ত্বজ্ঞানর মিহুলগ। মোর গীতাহানর পদ পদার্থ লেপক উপকুরা মানু নেই। মোর গীতাহানর পদ পদার্থ লেপক উপকুরা মানু নেই। এসাদে গীতাহানর পদ পদার্থ লেপক উপকুরা মানু নেই। গীতাহানে মোর ব্রহ্মস্বরূপিণী পরমার্থ বিদ্যাহান। এহানাত মোরতা কোনো সন্দেহ নেই। গীতাহানে মোর অর্ধমাত্রা তত্ত্বজ্ঞানর মিহুলগ। এহান হারপাকুরা নেই হানতে ভগবান শ্রীকৃষ্ণই গীতাহান কিহান এহান ব্যাখ্যা করেতা, এহান এমন জিনিসহান বুলে বুলে এতা মাতে যারগাতা। তা না মাতলে আর হারপাকুরা নেই, ভক্তমণ্ডলী, উহানলো তা মাতেরতা। মোর গীতাহানর পদ পদার্থ লেপক উপকুরা মানু নেই, লেপক উপকুরা মানু নেই। গীতাহান হারপাকুরা মানু নেই বুলিয়া ভগবান শ্রীকৃষ্ণ মাতিল। হ্যাঁ। মাহাত্ম্যহানাত মাতিল। মাতিয়া গেছেগা। তে এহান হারপানিহান ডাঙর ব্যাপার। তে সাধারণ মানুয়ে হার নাও কইতে। স্বয়ং ভগবান শ্রীকৃষ্ণ ভালো, তা নিজে মাহাত্ম্যহানাত মাতেছে, তাহান হারপাকুরা নেই। এহানতে সাদে সাদে ব্যাপারহান বুলিয়া মাহাত্ম্যহানাত মাতেইল তা। গীতার মাহাত্ম্যহান ভগবানে মাতে তা, মানে এমনি হার নাও পেইতাই হানতে, খানি হারপাকা গীতাহানরে মর্যাদা দকা, গীতাহান সাধারণ ব্যাপারহান নাগই। পইলা মাতের গীতা মে হৃদয়ং পার্থ, গীতা মে সারমুত্তমম। গীতাহান মোর হৃদয়গ, মোর সার, উত্তম সার বস্তুহান অইলতাই গীতাহান। গীতা মে জ্ঞানমত্যুগ্রং, গীতা মে জ্ঞানমব্যয়ম। এরে সাদে কথাতা মাতে মাতে আহারে গীতাহান কিহান, এহান সাধারণ ব্যাপারহান নাই, সাধারণ জিনিসহান নাগই। তে এহান হারপেই বুলিয়া ভগবানে মাতের তা, তুমি হার না পেইতাই, তাম করে হবা করে হার না পেইতাই, কিন্তু এহান হারপেয়া থই গীতাহান মোর কিহান। গীতাহানর ভিতরে ভগবান থার। গীতাহান মোর পরম গুরু বুলেছি। হে, গীতা মে চোত্তমং স্থানং, গীতা মে পরমং পদম, গীতা মে পরমং গুহ্যং, গীতা মে পরমো গুরু। স্বয়ং ভগবান শ্রীকৃষ্ণর গুরুগ এরে গীতাহান। ভগবান শ্রীকৃষ্ণ নিজে মাতেরতা। যেহান সাধারণ ব্যাপার না, হারপানি অত সুজাহান। আরে ভগবানর নাংহান হারপা নুয়ারিয়া নারদ মুনি অমাটিক বিশাল অমাটিক বুল্লতা। হানতে নাংহান হারপা নুয়ারলাতে গীতাহান হাবিগো হারপানি অত সহজ ব্যাপারহান নাগই। আতে তামকরতে তামকরতে ভগবানর কিবা গুরু কৃষ্ণ প্রসাদে পায় ভক্তিলতা বীজ। ব্রহ্মাণ্ড ভ্রমিতে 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 কোনো ভাগ্যবান জীব গুরু কৃষ্ণ প্রসাদে পায় ভক্তিলতা বীজ। গুরু কৃষ্ণ প্রসাদে মাস্টার লাগের, গুরু লাগের, নিজেত্ত নিজেতে কুঙ্গই কিতা হারপিতাইগো। আতে গুরুদেবগর আশ্রয় নেনা লাগে। গুরুদেবগই চিনাইলে ভগবান চিনানি। আগই চিনা দেকুরা হলো। লেরিক তামকরতেও মাস্টার ছাড়া আগুয়ানি অসম্ভব। হ্যাঁ, নিজে নিজে তামকরিয়া কতিহান আগুইতে। আগই, আরে, অ আ ক খ ত করে আতহান ধরে ধরে, আতহান ধরে ধরে হিকানি লাগে, না হিকিলে তা কুরাংত হিকতে। তে ঠিক উসাদে ভগবানর পথগো বিসাতে গুরু আগো লাগে। গু মানে আলো, গু মানে অন্ধকার, রু মানে আলো। অন্ধকার, আধার এহানাত্ত মিঙ আলোহানাত নিয়া দেরগা বুলিয়া পারলো গুরু। হয়, এরে গীতাহান পাঠ করানির আগে ভালো গুরু বন্দনা, বৈষ্ণব বন্দনা কিয়া মাতে। ও গুরু কৃপা ছাড়া তা হারপানি মুশকিল। বৈষ্ণবর কৃপা ছাড়া হারপানি মুশকিল। ও কারণে গুরু বন্দনা, বৈষ্ণব বন্দনা, হ্যাঁ, এতা মঙ্গলাচরণ এতা পাঠ করিয়ার। ভক্তমণ্ডলী, আজিকার পাঠহান এপেই লমইল, কত ভুল ত্রুটি থাইতই নিজ গুণে ক্ষমা করিয়া শুদ্ধ করিয়া গ্রহণ করবাং। জয় গীতা।